이윤정 선수 잘하는 거 있잖아. 어디 연습했던 거? 이윤정 선수 5번미터로 와주시기 바랍니다. 어디 연습했던 거? 잡고 확실히 잡고 붙지 말고. 형 지금 계속 가면 높이 받아요. 그렇지, 잘했어. 이승근이 또 시간이 잘하잖아. 오케이. 좋아. 좋았어, 동원아. 흔들고. 팔도 한번 차보고, 동원아. 그렇지, 오케이. 좋아. 오케이. 잘하는 거, 오케이. 다리 꽂았어야지, 배에다가. 이제 다리 꽂아. 그래. 밀어요. 다시 간다. 완전히 두 개다, 동훈아. 형, 어디 두 개 쥐고 있어요. 정한성은 아니에요. 본사 입꼬리. 동훈아, 땅 밟고 한번 들어가 봐. 제로 포인트 조희정 선수 지금 시상대 앞으로 와주세요. 본사 입코리아 이지석 선수, 루카스 레핑 코리아 컴배주이스 석주화 선수. 동훈아, 흔들고. 지금 바로 6번 선수 와주세요. 상당하다. 그렇지. 오케이. 그렇지. 나이스 그래. 대략 잘했어. 이제 하려면 돼. 무릎 박아. 오케이, 이제 됐다. 동훈아. 머리 올라가야 돼. 조심하고. 오케이, 디밥 잘한다. 그분 하프 디밥 잘한다. 왼발만 밀려요. 왼발만 머리 위로 밀려요. 그렇지. 천천히. 디밥 못하게. 오케이. 왼발 먼저 무릎 꿇어요. 오케이. 오늘도 무릎 꿇어야지. 그렇지. 동사백사 마사 정재훈 빨리 안 감기게. 오세요. 그렇지. 다리 올라가면서 밀어. 계속 시도해봐. 네가 하고 싶은 거. 오케이. 한 번 더. 계속. 다리 빼요. 다리 좀 밀고 빼야지. 동훈아. 한 번 더 뛰어요. 머리 빠져나온다. 동훈아, 위험하다. 야, 2분 40초. 형, 2점에 얻어라 주고 있어요. 팔 빼요. 동훈아, 그 팔을 먼저 빼야 돼. 본사 입코리아 이지석 선수. 그래, 붙여. 그래, 붙여. 앉아. 그렇지. 뒤로 잡아. 완 뒤로 붙인다. 오케이, 그렇지. 오케이. 되게 했다. 발 밀면 되겠구만. 그래. 아, 아깝다. 다시 상대 높여 일단. 콜 시키나. 6번으로 입수. 상대방 힘들다. 근데 괜찮아요. 지금 밀어봐. 동훈아, 지금 밀어봐. 아니. 지금 빠졌다. 지금 발 빠졌다. 발 빠져요. 오른발. 뒤집어 일난다. 백. 어떻게 하시는 거? 일어나. 일라. 일어나요. 6번이야. 지성 6번. 동훈아, 이거 뺏긴다. 야, 지금 뺏겼어 이제. 동훈이 이제 안 떨어져. 아니 아까 미쳤어. 형님, 스윕하면 형님이 이겨요. 형님, 스윕하면 형님이 이겨요. 이기고 있어요 지금. 집중해. 미안하다. 이놈이다. 저는 말해줄게요. 계속해요. 형, 1분 20초. 동훈아, 1분 10초. 바지가락 좀 밀어. 바지가락. 형 어느 쥐고 있어요. 어느는 쥐고 있어요 형이. 블루워드 76kg 김대경, 형 1번. 블루워드 76kg 김대경 씨 내려가겠어. 지금 상대 볼 시켜놔야 돼. 볼 시켜놔야 돼. 블루워드 이성이 형 76kg 58초. 김대경 씨 아 1분 남았어요. 1분.
15초. 화이팅 화이팅 화이팅. 못게. 내려가. 계속. 그렇지. 좀만 남았지. 15초 남았다. 형 25초 해야 돼요. 안 된다. 형 25초. 20초. 19초. 15초. 14초. 에스카도 정재욱 씨, 4초. 그렇지. 들어가 일단 눌러놓아. 오케이 됐어. 잘했어. 1초. 아, 바로 나이스. 3번 매트, 4번 매트, 경기 순간 50번까지 내려가 주세요. 강산 작가님 지금 운영석으로 와주시기 바랍니다. 강산 작가님 지금 운영석으로 와주시기 바랍니다.